이번에는 이야, 김장해야 되는 거 아닌가요? 야. 가래 섞인 기침에 도움이 되는 무약차. 무예요, 선생님? 네, 가래에 끓는 기침을 할 때 건강약차는 바로 무인데요. 무 하면 우리가 뭐 가을 보약이다. 그렇죠. 이제 겨울 되기 전에 뭐 보약 역할을 한다는 게 다 이유가 있습니다. 이 무에는요, 리그닌이라는 식이섬유가 들어있는데 이 섬유소 자체가 항균 효과가 있어요. 그리고 글루코실레이트라는 또 염증을 억제하는 물질들이 들어있기 때문에 가래가 끓는다는 건 뭔가 염증 반응이 있다는 얘기고요. 그래서 이거를 완화시키는 데 도움이 되는데 단 이제 가래 색깔이 너무 노랗거나 피가 섞이거나 이런 경우에는 꼭 병원을 찾으셔야겠고 이 맑은 가래가 있는 경우에는 무만으로도 해결이 될 수 있습니다. 근데 이제 무도 있고요. 앞에 이제 뭐 액체들도 한두 개 있죠? 노란 액체가 좀 궁금하네요. 그러게요. 네. 이게 바로 꿀입니다. 무와 여기서 꿀은 조합이 함께 먹으면 아주 환상의 조합을 이룹니다. 궁합이 아주 좋은데요. 꿀의 단맛은 기침으로 인해서 지친 가슴 주변의 근육을 이완시켜주는 효과가 있고요. 꿀은 기관지를 부드럽게 하고 또 살균 효과 있는 거 다 알고 계시죠? 그래서 기침에 효과가 있습니다. 뭐 집집마다 지금 김장하고 남은 무 몇 개씩 있을 것 같은데 글쎄, 맞아요. 무랑 꿀로 차를 잘못 끓이면 무가 다 으스러지잖아요. 네, 무와 꿀 어떻게 끓여야 제일 맛있게 마실 수 있어요? 당장 내가 감기 기운이 있는데 빨리 먹고 싶다 할 때는 급하잖아요. 그러니까 그럴 때는 물을 채를 썰어서 무가 잠길 정도로 물을 붓고 물이 바르르 그냥 끓어 넘치면 한번 그냥 불을 끄고 한 5분 정도 식혔다가 거기에다 그냥 꿀을 타서 드셔도 괜찮습니다. 재미에 감동을 더하다. TV조선